บา ครูบาลักษณ์ก๋ำลังติดต่อมาหาผมอีกสักครู่เดียวเนาะ แล้ว นิมนต์ครูบาลักษณ์ร่วมธรรมต่อเด้อครับผม เอาแล้ว ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน ขอต้อนฮับรายก๋านใหม่ จื้อว่ารายก๋านเสียงธรรมแสงอรุณ นะ เสียงธรรมแสงอรุณ เป๋นรายก๋านใหม่ต้อนฮับ ตั้งแต่เวลาตี 5 เป๋นต้นไป วันนี้ก็อยู่กั๋น อย่างตี้อาตมาว่า ยาวเหยียดเฉียดเมืองใต้ ขนาดพักยกตะกี้ โอ้ มันฮู้สึกว่ามันจะหิวข้าว ศรัทธาญาติโยม โรคเบาหวานนี่นะ ถ้ามันหิวข้าว มันหิวด่วนเลยแหละ มันหิวบ่าเดี่ยวเนี่ย พอดีว่าอาตมาก็เอาข้าวหนมไว้ ก็ก่อนนั้นนะ ต๋อนมันหิว มันจะได้แก้ปัญหาโวยๆ เพราะว่าโรคเบาหวานนี่ ถ้ามันหิวข้าว มันหิวข้าวจัด พักยกไปก็ไปเปียข้าวหนม ฉันข้าวหนมเหียหน้อย ฉันข้าวหนมเหียหน้อย ข้าวหนมทองม้วน เพราะว่าโรคเบาหวานนี่มัน ถ้าฮู้สึกว่าเหื่อย้อย เหื่อย้อยเกาปีกแล้วนะ แสดงว่าหื้อฮู้ได้เลยว่ามันหิวข้าว ต้องหาอะหยังฉันก่อน นี่ก็อาตมาก็พักยกตะกี้ก็เปียข้าวหนมมาฉันเนี่ยสองสามอัน ปอหื้อมัน ปอทุเลามันพ่องก็ดีละ อ่ะ สุมาอภัยเน่อ ถึงช่วงตี้สองแล้วเนาะ ช่วงตี้สามแล้วกั๋นเนาะ ตี้สามของรายก๋าน แต่ว่าต๋อนนี้รายก๋านเสียงธรรมแสงอรุณเน่อ ฮับวันใหม่ ศรัทธาญาติโยมสาธุชนตังหลาย ช่วงตี้จะเข้าพรรษานี้ อย่างตี้อาตมาว่าไปตะกี้ ทิ้งท้ายไว้ว่า ใผจะนั่งสมาธิ ใผจะนั่งได้นักได้น้อย มันก็อยู่กับความอุตสาหะ ความวิริยะ ความเพียรของศรัทธาญาติโยมตี้จะนั่งภาวนา เฮาจะไปนั่งได้นักก่ออาจ๋ารย์ เฮาจะไปนั่งทั้งวัน เฮานั่งสักชั่วโมงได้ก่อ ใผทำได้ได้ดี โดยตี้บ่ต้องถามอาตมาละ เฮ้ย ความเพียรของศรัทธาญาติโยมเอา ถ้าจะมาถามอาตมา อาตมาก็คงจะตอบเพิ่มบ่ได้ เพราะว่ามันอยู่ในความเพียรความตั้งใจ๋ของใผของมัน แม่นก่อ เฮาจะว่า เออ เอา โยมลองนั่งปอร้อยอะ บางคนก็จะนั่งได้นัก บางคนก็จะนั่งได้น้อย คือลองตรองตั๋วเก่าเอา ลองตรองตั๋วเก่า ตรองว่าเฮานั่งได้เต้าใด ถ้าเกิดว่าอาตมาแนะนำไป เวลาว่าเจ็บหลังเจ็บเอว จะมาโต้ษ เออ อาจ๋ารย์นี่ลักนั้นนะ ไปหื้อเปิ้นนั่งสมาธิ หื้อเปิ้นนั่งไปชั่วโมง ชั่วโมง เอาโต้ษมาปกเฮาแหมละ เอาโต้ษมาปกเฮาแหมละ ฉะนั้นหื้อตั้งอยู่ในความเพียรของญาติโยม ญาติโยมปอใจ๋เต้าใด ลองนั่งผ่อก่อน ลองประเมินเฮาก่อนว่าเฮานั่งได้ วันนึ่งเฮานั่งได้เต้าใด วันนึ่งเฮานั่งได้กี่นาที จะไปลืมเอาพุทธคุณนะ เฮาก็นั่งหายใจ๋เข้าลึกๆ หายใจ๋ออกลึกๆ ศรัทธาญาติโยม ช่วงเข้าพรรษาเนี่ย อาตมาอยากจะหื้อศรัทธาญาติโยมได้ทำบุญไว้ตั๋วเก่า แล้วก็แถมอย่างนึ่ง อย่างตี้อาตมาว่าไปตะกี้ว่า ถ้าศรัทธาญาติโยมทำบุญในช่วงนี้เนี่ย ได้นั่งสมาธิในครั้งนี้ มันถวายได้ ได้หลายประก๋าน อย่างตี้อาตมาว่าไปตะกี้ เรียกว่า ยิงปืนนัดเดียวได้นกสามตั๋ว ศรัทธาญาติโยม โอ้ ได้นกสามตั๋ว ได้นกไปสามไปสี่ปู๊นนะ ยิงปืนนัดเดียวอะ โตมเดียวเต้านั้นนะ ได้นกไปสามสี่ตั๋วปู๊น คือมันได้อย่างใด เนี่ย ก็ส่วนนึ่งเฮาถวายพระพุทธเจ้า พระธรรม พระสงฆ์ ส่วนนึ่งเฮาถวายแด่องค์สมเด็จพระบรมราชชนนีพันปีหลวงนะ ส่วนนึ่งเฮาถวายองค์พระบาทสมเด็จพระเจ้าอยู่หัว ส่วนนึ่งเฮาถวายสมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา มันได้หลายอย่างลูก ถ้าใผนั่งภาวนาในปี๋นี้นะ ในปี๋ต่อๆ เฮาบ่ว่า แต่อู้เถิงในปี๋นี้ ถ้าใผทำได้สม่ำเสมอตลอดพรรษาเนี่ย ศรัทธาญาติโยมเฮาจะได้บุญแบบนักๆ ทีเดียว อานิสงส์เฮาก็ได้นัก หลายกัปหลายกัลป์ เฮาถวายหื้อเจ้าหื้อนายหมดโลด ศรัทธาญาติโยม ปี๋เนี่ย เฮาถวายหื้อเจ้าหื้อนายหมด เฮาถวายหื้อเจ้าหื้อนาย เจ้า ทั้งตี้เปิ้นยังทรงพระชนม์ชีพอยู่ และทั้งตี้เปิ้นบ่มีชีวิตแล้ว เนี่ย เฮาได้ทำบุญกั๋นหลายๆ อย่างนะ ฉะนั้นอย่าจะไปมองว่า โอ้ นั่งสมาธิวันละน้อย วันละน้อย เปล่าประโยชน์ จะไปว่าเปล่าประโยชน์ จะไปฟังกำคนอื่น เออ ญาติโยม ถ้าญาติโยมอยากจะทำบุญอย่างตี้อาตมาว่าเนี่ย ญาติโยมได้ทำบุญแบบเต็ม 100% เน่อในปี๋นี้ เอ ถ้าเฮาจะไปบวช สมมุติว่าเปิ้นเปิดหื้อบวช เปื้ออุทิศบุญส่วนกุศลถวาย เป๋นพระราชกุศลพระบาทสมเด็จพระเจ้าอยู่หัว และถวายหื้อแด่สมเด็จพระราชชนนีพันปีหลวง และก็สมเด็จพระเจ้าลูกเธอ จะได้ก่อต้านอาจ๋ารย์ ก็ได้นะ ถ้าตั้งใจ๋จะบวช ตั้งใจ๋จะบวช อย่างวันนี้เนาะ วันนี้ก็ดูก็วัดพระธาตุสะหลีจอมตอง วัดพระธาตุสะหลีจอมตอง อำเภอจอมตองเฮานี่นะ เปิ้นก็มีก๋านบวช เปื้อถวายเป๋นพระราชกุศลตี้อาตมาว่าไปตะเกียะ เออ เปิ้นก็มีวันนี้นะ วันนี้ ไปบวชไปหยังก็ได้ตี้วัดพระธาตุสะหลีจอมตอง เฮาบ่ได้ เฮาบ่ไปบวช แต่เฮาจะนั่งสมาธิตี้บ้านได้ก่อ ได้ ได้หมด เฮาจะนั่งกี่นาทีก็ได้ ถ้าใผจะนั่งเมินๆ ก็ต้องมีบ่านับตวย มีบ่านับบ่ากำตวย ถ้าใผจะนั่งเมิน ถ้าเฮานั่งบ่เมิน บ่ต้องใจ๊บ่านับ พุทโธ พุทโธไป ถ้าเฮาเอาบ่เมิน ก็เฮาบ่ต้องใจ๊บ่านับบ่ากำละ แต่ถ้าเฮานั่งเมินๆ จ๋ำเป๋นต้องใจ๊บ่านับบ่ากำ ถ้าบ่อั้นจิตเฮามันจะไปตี้อื่น จิตของคนน่ะ ศรัทธาญาติโยม มันจะไปตี้อื่นติ๊กๆ อะ ถ้าเฮาบ่มีบ่านับบ่ากำเนี่ยนะ จิตเฮามันลู่จะไปตี้อื่น จิตคนเฮาเนี่ยมันเหมือนงัว มันแน่ก็จะไป แค่เพียงน้อยเดียวมันก็จะไปละ เตื้อเฮานั่งภาวนาไป เออ บางทีกึ๊ดไปหาตังหน้าพอดีอะ เออ ก๋านตังหน้าเฮาก็บ่แล้วไกวอะ มันกังวลน่ะละ มันเยียะหื้อเฮาวอกแวก เยียะหื้อเฮาจิตใจ๋เฮา มันไปตางอื่นละ เออ เฮ้ย เยียะก๋านค้างไว้กว่า เตื้อลืมตากผ้าเนี่ย มันวักหยังปู๊น ก็มันตึงลู่จะไปตางนั้นน่ะ เออ เนี่ยเปิ้นว่ามารมันมากวนเฮา เออ บางทีสวนลำไยเฮา เมื่อเฮาบ่นั่ง มันก็บ่กึ๊ดนะ พอเฮานั่งแล้วก็เดี๋ยวมันจะกึ๊ดละ เออ บ่ม่วง บ่ม่วงบ่ได้ขาย เนี่ย มันเป๋นมารนะ มันจั้งใจ๋เฮาเหมือนกั๋นนะ ศรัทธาญาติโยม มันจั้งใจ๋เฮาเหมือนกั๋น มันก็ทำหื้อเฮาแบบว่า เอ๊ะ จะเนาะ จะนั่งดีบ่นั่งดีอะ ถ้าเฮาอยากได้บุญ เฮาก็ควรทำเองนะ บ่ถ้าไปฟังคนอื่น พระสงฆ์องค์เจ้าเปิ้นก็แนะนำต้านนะ เปิ้นก็แนะนำหื้อ พระสงฆ์องค์เจ้าก็ได้แนะนำตาง อย่างตี้อาตมาก็แนะนำตางหื้อญาติโยมนั้นนะ ญาติโยมทำหรือไม่ มันขึ้นอยู่กับตั๋วญาติโยม เอ๊ะ จะไปถามปี้น้องจาวบ้านก่อน เปิ้นจะเยียะก่อ บ่ต้องถามเปิ้น ถ้าไปถามเนี่ย 99.99 มีใผเยียะ เอาเต๊อะ ถ้าไปถามนะ เป้าเยียะหยัง ก๋านเฮาก็มีอ่ะ มันเถิงอ้างไปสารพัดประโยชน์ อ้างไป TOA สารพัดประโยชน์ อ้างไปสารพัดเรื่อง เออ มันจะมีใผตอบแล้วก็ปาหื้อจิตเฮาเหวบ่ได้ จิตของญาติโยมนั่นแหละจะเหว เออ จิตของญาติโยมนั่นนะ มันจะไป พอเปิ้นว่าบ่เยียะเน่อ ญาติโยมก็บ่เยียะละ เฮาเติมตั๋วเก่าเฮา เอ๊ะ เฮาควรทำแข่งใจ๋เอาเหียกำนะ เออ มันน้อยบ่ได้หรอก ตลอดพรรษานี่ ดีบ่ดีเนี่ย ญาติโยมจะได้บุญนักเหลืออาตมาก่อน ดีบ่ดีญาติโยมจะมีดวงต๋าหันธรรมกว่าอาตมาก่อน เนี่ย นะ ศรัทธาญาติโยม ถ้าไปถามคนอื่น มันจะอู้เหมือนตี้อาตมาว่าเนี่ย 100 ต่อ 100 อะ ตี้มันจะปากั๋นมานั่งสมาธิ เออ เฮานั่ง แต่เฮาก็จะนั่ง เฮาบ่มีตาง อาตมาว่าเอาหัวเป๋นประกั๋นเลยนะ เออ อาตมากล้าเอาหัวเป๋นประกั๋นเลยว่า ถ้ามันบ่มีอย่างอี้มาฟันคออาตมาเต๊อะ อาตมาบอกอย่างนี้อะ แล้วก็กล้าตี้จะเอาหัวเป๋นประกั๋นเลย ถ้าว่าเขาบ่ว่าอย่างอี้นี่นะ มาฟันคออาตมาทันที อาตมายอมหื้อฟัน เออ เพราะหยัง นั่งภาวนาบ่อยอะ เณรลักษณ์เปิ้นแนะนำนั่งภาวนา เปื้อถวายเป๋นกุศล โอ้ ไปนั่งไว้อะฮะ เสียเวลา ทำมาหากิ๋น ลูกก็ซน มันตึงอ้างหรอก สารพัดเรื่องอะ ลูกก็ซน อยากจะมีเวลาไหนมานั่งหั้น ลูกก็ซน ตังบ้านก็คะลึกคึกโครมเนี่ย หั้นบึดก็นี่ บึดก็งัว บึดก็ควาย บึดก็หมู บึดก็หมา เออ มีเวลา ว่าแน่นอน ถ้าศรัทธาญาติโยมไปถามคนอื่นนะ แน่นอน ตอบอย่างเงี้ย แล้วก็ตอบอย่างเงี้ย เอา ญาติโยมตี้จะนั่งก็ถอยละ แต่เฮ้ย เปิ้นบ่หื้อนั่งเนี่ย ก็คือใผบ่หื้อนั่ง ตั๋วไปถามเปิ้น พอเปิ้นว่าบ่นั่งแล้ว ตั๋วเก่าก็เฮามีกู้ เอาละ ตั๋วเก่าก็เฮามีกู้นะ มาอ้างกำละ ฉะนั้นหื้อจั้งใจ๋ตั๋วเก่าไว้ ลองดู ลองดู ลองนั่งผ่อ หนาใจ๋นะอาจ๋ารย์ เปิ้นยาก เนี่ย เปิ้นยากอะหยัง หลังปวดเยี่ยวนะ มันตึงสารพัดเรื่อง บางคนนอนอยู่กับเตียงก็ว่าหนาใจ๋อยู่ ก็นอนแล้วหนาใจ๋อะหยัง เออ นั่งก็กั๋วมันอั้น มันนั่งบ่ได้อะ นั่งบ่ได้ก็อาตมาตึงบอกไว้แล้วว่านอนหั้นนะ นอนหั้นนะ นั่งบ่ได้ก็นอน เออ แล้วจะไปหนาใจ๋อะหยังอะหมอ ขนาดว่านอนก็ยังว่าหนาใจ๋อยู่เนี่ย ก็บ่จ้างจะอู้อย่างใด หมดปัญญาไอ้หน่อละ ไอ้หน่อบ่จ้างเอาหยังมาอู้ละ เนาะ เออ จะว่าอย่างใดอะ ขนาดว่านอน บอกหื้อนอนภาวนาก็ยังว่าหนาใจ๋อยู่ กึ๊ดยาก ก็ไปกึ๊ดยากไอ้กระเสี้ยนตี้นอนนั่นแหละ นอนน่ะ มันบ่ได้ไปเดือดหามันน่ะ มันจะเจ็บหลังเจ็บเอว ก็มันจะเจ็บเนี่ยหยังวะ นอนอยู่หั้นก๋างด่าง แล้วมันจะไปเจ็บอะหยังหาหม้อ เนี่ยมันอุปาทานน่ะ ตัณหาอุปาทาน ตัณหาอุปาทาน กึ๊ดว่ามันจะเจ็บนะ มันไปกึ๊ดแล้วลูก มันเจ็บนะ ว่าไปละ เจ้าของ โอ้ นั่งซื่อตึงบ่ได้อาจ๋ารย์ นั่งอย่างก้างง่าง ว่าไปอะก่อน นำมันไปอะก่อนนะเนี่ย เนี่ย ขนาดนอนยังว่ากึ๊ดยากนาจาย เจ็บเอว ก็นอนยังว่าเจ็บเอวแหมอยู่ ก็แล้วอย่างนี้อย่างใด โยมข้าได้บุญก็ เอาถามกั๋นเอี้ย ถามลึกๆ เอี้ย ถ้าข้าได้บุญก็ทำ ถ้าบ่ข้าได้บุญก็บ่ต้องทำ เอาอย่างอี้ดีกว่า ตัดปัญหา เอาอย่างเอี้ย ว่าแรงว่าแฮงไปก้า เอ้า ก็ต้องว่าอย่างเอี้ย ถ้าบ่ว่าอย่างอี้โยมก็บ่เข้าใจ๋อยู่ดี โยมก็จะเอาต๋ามวิ เปิ้นว่าเอาต๋ามวิโตเฮาว่าเมาะ เออ เอาต๋ามวิโตตั๋วเก่าว่าเมาะ เนี่ย ก็หื้อตอบว่าโยมจะทำหรือไม่ เออ ถ้าอยากทำ ทำ ถ้าบ่อยากทำก็บ่ต้องทำ เอาอย่างเอี้ย ตัดใจ๋ ตัดปัญหา ฟันโบ๊ะ เออ เอาอย่างเอี้ย จะโขดอาตมาก็จ้าง จะโขดก็ตึงว่าหยัง เออ เพราะว่าบ่จ้างจะเอาหยังจะมาอู้แล้วเนี่ย บ่จ้างจะเอาข้อใดตี้จะเอามาอู้แล้วเนี่ย มันหมดปัญญาเลย มันสุดกำกึ๊ดอย่างนั้นน่ะ หมดกำจะอู้อย่างแล้วเนี่ย เอาญาติโยมตอมผ่อตั๋วเก่านะ ตอมผ่อตั๋วเก่า ตอมตั๋วเก่าเอา เออ ว่า เอ๊ะ เณรลักษณ์อู้ถูกกับบ่ถูก ถ้าบ่ถูกก็บ่ต้องเยียะ ถ้าถูกก็เยียะไป ถ้าบ่ถูก กึ๊ดว่า ต๋ามความกึ๊ดว่าบ่ถูก ก็บ่ต้องไปทำมัน เอาอย่างอี้ดีกว่า เออ แต่พระพุทธเจ้าเปิ้นก็ย้านลูก เปิ้นสอนคนน่ะ เปิ้นก็ว่านะ พร้อมตี้จะฮับ พร้อมตี้จะฮับกระแสธรรมก่อ พร้อมตี้จะฮับกระแสธรรมก่อ ถ้าเขาบ่พร้อม เยียะอย่างใดก็ได้อะ ธรรมบ่เข้าถึง ธรรมบ่ยอมเข้าถึงตี้เนี่ย เนี่ย เปิ้นก็บ่สามารถตี้จะจ้วยได้ มันบ่ได้เกื้อกูลมา เปิ้นก็บ่สามารถตี้จะจ้วย แต่ครูบาอาจ๋ารย์ นักเผยแพร่ธรรมต่างๆ ก็ได้นำเอาหลักธรรมมาเสนอต่อเยียะ ซึ่งบางคนก็สนใจ๋ บางคนก็ตี้เป๋นคอเหล้าคอยา บางคนเลิกเหล้าเลิกยาไปโดยปริยายก็มี ด้วยก๋านฟังวิทยุ แต่บางคนเปิ้นก็บ่สนใจ๋ บ่เอาหยัง ก็คือว่า เออ เฮาจะเอาของเฮาเนี่ย ใครจะทำไมเนี่ย แม่นก่อ บางคนเปิ้นฟังแค่น้อยเดียวเปิ้นก็ โอ้ กระแสธรรมฟังแล้วม่วนเนาะ เปิดวิทยุแถมเน่อ เปิดแถมเน่อ อยากจะเปิด อยากจะฟังธรรม อยาก ฉะนั้นมันก็สุดแล้วแต่ ของกิ๋นลำอยู่ตี้คน ความฮักอยู่ตี้ความปอใจ๋ พ่องก็มักกาแฟใส่นม พ่องก็มักกาแฟดำ เออ พ่องก็มักโอวัลตินบ่ได้ พ่องก็ใส่นมอีกหน้อย เนี่ย มันก็อยู่ตี้ความมักความปอใจ๋นั่นนะ ญาติโยมเหย อาตมาก็ชี้แจงแถลงไข มอบหื้อญาติโยมได้สบายใจ๋ ญาติโยมจะตามหรือไม่ ก็ไม่ว่านะ มันอยู่ตี้ความปอใจ๋ของญาติโยม เออ ญาติโยม โอ้ อี่แม่จะตั้งจิตตั้งใจ๋ภาวนา กำลอบภาษานี้ ท่านอาจ๋ารย์ลูกเณรลูกตุ๊ว่าไป อี่แม่ก็อยากจะได้บุญพ่องลูก อี่แม่ตานไปกู้สิ่งกู้อย่างแล้ว ทำบุญหื้อกับญาติตังหลายก็ทำแล้ว อี่แม่อยากจะทำบุญหื้อตั๋วเก่า อี่ป้ออยากจะทำบุญหื้อตั๋วเก่า โดยก๋าน เฮาจะเยียะอย่างใดตี้จะทำบุญหื้อตั๋วเก่า ก็ควรอย่างตี้อาตมาว่าไป สมาธินั่งภาวนา ในพรรษาเนี่ย ในตลอดพรรษาเนี่ย เริ่มตั้งแต่บัดนี้เป๋นต้นดี เริ่มตั้งแต่บัดนี้เป๋นต้นไปซ้ำดี ใช่ไหม เริ่มตั้งแต่บัดนี้ไปเลย แล้วเฮาออกพรรษา เฮาก็มาประเมินเอาเฮาว่า โอ้ ตลอดเฮาได้นั่งภาวนาตลอดพรรษานี้ 13 วันพระ 13 วันศีลเนี่ย ได้นั่งตลอด 3 เดือนนี้ 3 เดือนนี้เฮานั่งภาวนา เฮาประเมินตั๋วเก่าเฮาได้แล้วว่า โอ้ เฮาได้ มันมีประโยชน์หรือไม่ ถ้าบ่มีประโยชน์ ปี๋หน้าก็บ่ต้องทำ เออ ถ้าญาติโยมกึ๊ดว่ามันบ่มีประโยชน์ มันบ่มีอะหยังดีขึ้น ปี๋ต่อๆ ไปเฮาบ่ต้องทำ จบ คุณแม่ไม่ปลื้ม จบ เออ ถ้าหากญาติโยมประเมิน โอ้ ม่วนแต๊พรรษานี้ บ่อยากหื้อออกพรรษาสักหน้อย โอ้ย นั่งม่วนนั่งงัน เฮาจะต่อไปแหมได้ ก็ถือว่าออกพรรษาแล้ว เฮาจะนั่งไปเรื่อยๆ ได้ก็ได้ซ้ำดี เออ ซ้ำดี ถ้าเฮาหันว่ามันบ่ม่วนบ่งัน ออกพรรษาแล้วก็บ่หันได้หยังขึ้นมา นั่งสมาธิแต่ละวัน วันละน้อยๆ ก็บ่มีหยังดีขึ้น ก็บ่ต้องไปทำ เอาอย่างเอี้ย เอากั๋นอย่างอี้เลย ฮะ ท่านอาจ๋ารย์อย่างแฮงนะ อาตมาบ่ได้แฮงนะ คืออาตมาอู้ความจริง เออ ศรัทธาญาติโยมฟังแล้วจะไปโขดว่าอาตมา เอาลูกตุ๊อย่ามาสวก ลูกเณรอย่ามาสวก เออ อาตมาบ่ได้สวก แต่อาตมาอู้ไปอย่างเงี้ย เพราะอาตมาอู้ขวานผ่าซากอยู่แล้ว อาตมาอู้ขวานผ่าซากอยู่แล้ว อาตมาอู้แบบบ่าเน่าบ่มีน้ำอยู่แล้ว อาตมาอู้หวานก็บ่จ้าง เอาซื่อๆ เออ อาตมาอู้หวานก็ใผบ่จ้าง แต่บ่ใจ้ว่าใจ๋ฮ้ายใจ๋สวก บ่ใจ้ คือมันเป๋นอย่างเงี้ย อาตมาจะอู้หวานๆ ใส่ใผ อาตมาตึงบ่จ้าง เขาว่าอู้อ่อนๆ น้อมๆ กะ เออ เป๋นตุ๊เป๋นเจ้าต้องอู้อ่อนๆ น้อมๆ เฮาบ่จ้าง มันว่ากั๋นไปซื่อๆ เอี้ย เออ ใผจะฮักเฮาก็บ่ว่า ใผจะจังเฮาก็บ่ว่า เฮาบ่จ้างจะอู้อย่างใด เออ จะมาใส่กำหวานเหมือนน้ำตาลนี่ มันเป๋นก๋านตี้ว่ามันบ่ใจ้อะ มันไม่ใช่ มันไม่ใช่ เฮาอู้ของเฮาไปอย่างเงี้ย ใผจะเจื้อก็ได้ บ่เจื้อก็ได้ ลองประเมินดูเน่อ ศรัทธาญาติโยมลองประเมินดู ลองนั่งสมาธิในช่วงพรรษานี่นะ นั่งวันละน้อย วันละน้อย ถ้าใผจะนั่งเมินก็ต้องเอาบ่ากำนับไปตวย ถ้าใผนั่งบ่เมินก็ประเมินเอา วันนี้ได้กี่นาทีนะ หรือใผจะจดบันทึกไว้ก็ได้ วันนี้นั่งสมาธิได้กี่นาที วันนี้ได้นั่งสมาธิ พอ 3 เดือนแล้วลองเอามาประเมินตั๋วเก่า ว่าดีขึ้นหรือไม่ดี ดีขึ้นหรือ เรื่องราวต่างๆ ดีหรือไม่ดี ถ้ามันบ่ดีก็บ่ต้องไปนั่งแถม ถ้ามันดีก็ก้อยนั่ง เอ๊ะ ออกพรรษาแล้วเฮาทำได้ก่อ แหม ได้ ได้ ออกพรรษาแล้วเฮาจะทำแหมก็ตึงได้ เนี่ย หื้อประเมินตั๋วเก่าเฮา เออ ญาติโยม ถ้าญาติโยมอยากจะได้บุญนักๆ อยากจะถวายหลายๆ อย่างเนี่ย อาตมานี่นะ เนี่ยตี้อู้ไป ญาติโยมควรนั่งภาวนาเอาเน่อ ตะเล็กตะน้อย ได้ตะใดจ้างมัน แล้วก็ถ้าจดเอา ญาติโยมจดเอาก็ได้ ลงบันทึกไว้ วันนี้นั่งได้กี่นาที วันตี้ ลงวันตี้ไว้เรียบร้อยนะ หื้อลงวันตี้ไว้เรียบร้อย วันตี้นั้นนั่งได้อีก วันตี้นี้นั่งได้อีก พอออกพรรษาแล้วโยมก็เอามาประเมินตั๋วเก่า เอ๊ะ ดีหรือบ่ดี หื้อตอมผ่อตั๋วเก่าคนเดียว มันบ่ดีก็บ่ต้องไปนั่ง ปี๋หน้าก็บ่ต้องเอา เอาอย่างเงี้ย ง่ายๆ เอาอย่างเงี้ย เออ เนาะ ศรัทธาญาติโยมสาธุชนตังหลาย ฝากไว้เน่อ ฝากไว้ เปื้อเป๋น พุทธบูชา ธรรมบูชา สังฆบูชา สำหรับญาติโยมตี้จะ เขาจะทำอย่างเป๋นก๋านปฏิบัติบูชาเนี่ย อามิสบูชา อามิสบูชาเฮา ด้วยอามิสตานของกิ๋นของตานต่างๆ เฮาตานไปหมดแล้ว แต่เหลือปฏิบัติบูชาเฮาบ่ได้ทำสักเตื้อ ปฏิบัติบูชาเนี่ย อันเนี้ยเป๋นก๋านปฏิบัติบูชา โดยเฉพาะปี๋นี้เนี่ย เฮาได้บุญหลายต่อ ปี๋นี้ถ้าใผปฏิบัติบูชา เฮาจะได้บุญหลายต่อ เฮาถวาย ถวายเป๋นพระพุทธเจ้า เฮาถวายหื้อพระพุทธเจ้าก็ได้ เฮาถวายแด่สมเด็จพระราชชนนีพันปีหลวงก็ได้ เฮาถวายแด่พระบาทสมเด็จพระเจ้าอยู่หัวก็ได้ ถวายหื้อพระองค์พาก็ได้ เนี่ย มันได้บุญหลายๆ ต่อเลยเนี่ย ถ้าศรัทธาญาติโยม ถ้าอาตมาอู้นี่นะ ถ้าญาติโยมทำนะ ทำได้ แต่จะไปฟั่งกึ๊ดยากมันเตื้อ ถ้าโยมกึ๊ดยากหนาใจ๋นะ มันตึงหนาใจ๋ละ มันตึงมาละ ไอ้ตั๋วแม่ขี้คร้านมัน ไอ้ตั๋วแม่ขี้คร้านน่ะ ลองว่าเอ่ยต่อ อะลาลาลา ปวดหลังเนี่ยแฮะ นี่นะ มันตึงเอาละ กะเดียวมันก็เอาละ มันตึงจุเอาละ นั่งบ่ได้ ปวดหลัง อะลา อะลา มันอะลา อะลา มันก็อะลาแต๊นั่นน่ะ มันตึงมาตวยกั๋นนั่นน่ะ นะ ศรัทธาญาติโยมสาธุชนตังหลาย ฟังแล้วจะไปเครียด ฟังแล้วจะไปโขด ตุ๊ลูกตุ๊หลานอู้บ่ม่วนแฮะ อู้บ่ม่วนอย่างใดอะ ก็แนะนำในตางดีหื้อ เถิงจะอู้บ่ม่วน แต่เฮาแนะนำในตางดีลอ เฮาบ่ได้แนะนำ เฮาว่าใด อี่ป้ออี่แม่ ไหว้วันพระวันศีลเน่อ ไปกิ๋นมาลาบ ไปเอาหมูมาบุเป๋น เอาหมูมาบุเป๋นวะ กิ๋นลาบเน่อ เฮาจะเยียะอั้น ใผว่าสะเตื้อ มันก็ปาบาปกั๋นตึงหมด เฮาปาหื้อคนทำบุญ เฮา อาตมาตี้อู้มานี่คือส่งเสริมหื้อก๋านทำบุญนะ ก๋านทำบุญ ทำบุญปฏิบัติบูชา ทำบุญหื้อตั๋วเก่านะ ถ้าอาตมาบอก โยมไปเซาะไก่มาลาบเน่อ สมมุตินะ อันนี้สมมุติกั๋นบ่ได้นะ ไปเอาไก่มาลาบเน่อ ไปเอาจิ๊นหมูมาลาบเลยเน่อ จะใช้ข้าวสารวันห่อวันดำมะ มันก็สร้างหื้อญาติโยมได้ทำบาปกั๋นได้กะ แล้วอาตมาจะเผยแผ่ธรรมไปเปื้ออะหยังอะ นั่นก็ แล้วอาตมาจะเผยแผ่ธรรมไปเปื้ออะหยังอะ จี้แจ๋งหื้อคนทำบาป อาตมาก็ทำบาปกะ ต๋ายมาก็ตกมรณกจ๋มฟูจ๋มฟูพวกกะ บ่ได้ผุดได้เกิดหู ถ้าสมมุติอาตมาจี้ทางบาปหื้อญาติโยมอะ ต๋ายเลยกะ อาตมาต๋ายไปบ่ได้ผุดได้เกิดแหละ แม่นก่อ อาตมาก็ไปอยู่มรณกปู้นกะ ขุมใดบ่ฮู้อะ โยมบาล ไอ้เณรลักคิง จี้จ้องปองทางหื้อคนทำบ่ดีอีก ไปลงนรก ฉันจะลงโทษเธอ นี่ อันนี้ขนาดเฮาจี้ทางบุญหื้อ บางคนก็บอกว่าบ่ชอบ สอนก๋านบุญก๋านกุศล อ้าว ก็ว่าอีใด ก็อั้นเฮาจะไปเผยแผ่ธรรมเปื้ออะหยังล่ะ ศรัทธาญาติโยม ไปเผยแผ่ธรรมเปื้อ เฮาจะโผดคนหื้อได้ทำบุญ แล้วในเมื่อคนบ่นิยมชมชอบในก๋านบุญ แล้วเฮาจะว่าอย่างใด แม่นก่อ ม่นก่อ เออ นานาจิตตัง ศรัทธาญาติโยม นานาจิตตัง เออ จิตใผก็ใจ๋มัน เนาะ จิตใผก็ใจ๋มัน แต่ถ้าใผทำได้ตึงดี ใผทำได้ตึงดี ออกพรรษาประเมินตั๋วเก่าเลย เตี้ยงออกพรรษา 3 เดือนแล้วลองประเมินตั๋วเก่าว่า เอ๊ะ เฮาได้นั่งสมาธิตี้เณรลักษณ์ได้บอกไว้ ดีกาว่าบ่ดี คือประเมินในตั๋วเก่าหั้นน่ะ ประเมินผ่อว่าดีก่อ ดีขึ้นหรือว่าเลวลง ถ้ามันเลวลงก็บ่ต้องไปนั่ง ถ้ามันดีขึ้นก็ทำไปตลอด ปี๋หน้าก็ทำแถม หรือว่ามีโอกาสออกพรรษาแล้ว อู้ ม่วนใจ๋ จะทำคนเดียวเฮาก็ได้ บ่ต้องมีใผมาบังคับขับจ๋ำเฮา นะ เออ อี่ป้ออี่แม่เขาลองปฏิบัติต๋ามนี้เน่อ อ่ะ อาตมาว่านักไปละ จะเปิดสายแล้วกั๋นเนาะ เออ ตี 5 เกิ่งป๋ายแล้วนี่ ก็เปิดสายเนาะ ศรัทธาญาติโยม แล้วก็หื้อศรัทธาญาติโยมลองแสดงความคิดเห็นนะ อาตมาอยากจะฟังความคิดเห็นของศรัทธาญาติโยมว่าอาตมาอู้ไปเนี่ย ถูกกาบ่ถูก บ่ต้องเกรงใจ๋ว่าอาตมาโหด มันบ่ถูกก็หื้อว่าไปเลยว่ามันบ่ถูก ศรัทธาญาติโยมจะไปกั๋วอาตมาโหด บางพ่องโทรมา ถูกกาอาจ๋ารย์เนี่ย ทั้งๆ ตี้ในใจ๋ในบอก มันไปถูกหยัง อ่ะ กั๋วอาตมาจะโหด จะไปกั๋ว มันดีจะถูกบ่ถูกคือว่าไป ถ้าบ่ถูกก็ว่าบ่ถูก อาตมาบ่โหด จะไปกั๋วอาตมาโหด บางพ่องโทรมาแล้วกั๋วอาตมาจะโหด อาตมาบ่โหด อาตมายอมฮับฟัง ถ้าบ่ดีเฮาก็บ่ต้องไปทำ ก็แค่มันก็จบเรื่องเต้านั้นน่ะ เออ มันก็จบเรื่องเต้านั้นน่ะ เฮาจะทำหรือบ่ทำ มันอยู่ตี้เฮา มัน เออ ถ้าบ่ดีก็จบ ถ้าดีก็ญาติโยมก็ปฏิบัติต่อไป อ้าว อาตมาจะวางสาย ไป เออ เจริญปอน แม่เพ็ญ โดยสาเจ้า แสงไฟสว่างสา แสงธรรมะสว่างสาย สว่างสาด้วยแสงไฟ สว่างสาด้วยแสงธรรมเจ้า ฟังชัดเจนด้วยสายเด่นด้วย ครับ นี่ค่ะ นั่งสมาธิ ทำภาวนาเป็นดีนั่นเองเนอะ น่ากะ เคยเป็นดี นี่แม่ปานี ก่อนอาจารย์นะ ศิลาพรเนอะ ศิลาพรเนาะ จ้ะ จ้ะ เออ เนี่ยมันสับสนหน่อย อีกอะ อีกอะ เออ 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 ครับ ในน้ำจากแค่จอมแม่นี่จริงๆ หนองล่อง หนองล่อง หนองล่องเนาะ เออ มันปลูกที่เทือกช้าง มันมวยหนองล่อง ถูกต้องหมดอะ เออ อีกอะ มันสับสนหน่อย ครับ ครับ ขอบคุณตี้แม่เพ็ญเน่อ เด้อ ชัดเจนเด้อ ครับ ครับ อีกอะ แสดงความคิดเห็นกั๋นมา 083-761-175 083-761-1775 ศรัทธาญาติโยมโทรกั๋นเข้ามา โทรกั๋นเข้ามา อย่างตี้อาตมาว่าไปตะเกียะ ถ้าดีก็ปฏิบัติไป ถ้าบ่ดีก็ต้อง เจริญปอน ยายพร ยายพรลุกเจ๊าแต๊ ลุกนอนหงายฉี่อยู่ นอนอยู่ แหม นอน แต่นอนฟังเนาะ นอนฟังอะ นอนฟัง หลับไปพ่อง เออ ก็นั่นแหละ หลับไปตวยพ่องเนาะ เออ หลับอยู่ บ่หลับเตื้อ 5 โมงป๋ายละ เออ 5 โมงป๋ายละ ก็เดี๋ยวจะได้ลุกแล้วเนาะ 6 โมงอะ โอ้ เออ ลุกมาเนี่ย ยังก็ไม่ได้ ไป อ่ะ ก๋ำลังใจ๋ยายพรนะ หื้ออัน หมั่นสมาธิ ถ้ายายพรบ่ได้ก็นอนสมาธิเตื้อน้อยเตื้อน้อยเน่อยายพรเน่อ ทำตึงวันเหรอ เออ อี้แก่ ไหว้พระแล้ว สมาธิเหียน้อย หื้อได้น้อยๆ ก็ยังดีเนาะ ยายพรเนาะ เออ ตะคืนนะ ยังบ่โทรไป เออ บ่โทรเนาะ เออ ตะคืนนี่ลุงหนุ่ยบ่อยู่ อาตมาเลยอยู่เถิงเตี้ยงคืน อาตมาหลับชั่วโมงเดียวได้ตะคืนนี้นะ ว่าซื่อๆ เปิ้นไปไหว้พระของเปิ้นเนาะ เปิ้นไปห้องพระ วันนี้คงมาละ ลุงหนุ่ย ตะคืนนี้ก็เลยว่า เออ เอ็นดูปี้ใหม่ เอ็นดูอัน อาจ๋ารย์ปัก ก็เลยอยู่ไปจ๋นเถิงเตี้ยงคืนน่ะ ตะคืนน่ะ เออ อย่างใดก็บ่ดีแต๊ น่าจะ เนี่ยมันจะหายไป เอา ขอบคุณนะยายพร อี้กะ ยายพร เนี่ย วันนี้อาตมาว่าจบรายก๋านแล้วจะพักก็ เออ เอว่า เอา วันนี้แตนหลวงพ่อเน่อ เอา ไหนๆ ก็ไหนละ อ้อ หางมะหางละ บ่หลับบ่เลิบมันเต๊อะ เมื่อวานค่อยว่ากั๋น เมื่อวานค่อยว่า เจริญปอน อ้าว แม่แก้วมาแล้ว มาแล้ว โอ้ ธรรมะเปิ้นเหมาะเน่อ เข้าใจ๋ดี เออ อี้กะเนาะ สอนดี เออ บ่ได้สอนแม่ แต่บ่ได้ โอ้ เนี่ย สอนดีดี อี่แม่ว่าดีเน่อ อี่นะ อี่แม่ก็ทำดี อี่แม่ใจ๋ดี เปิด ตี้ไหนซักอย่างอะ เออ อี้กะ เออ จะไปกั๋ว เออ เพราะว่ากั๋วลูกจะโคตร จะไปกั๋ว เอาบ่กั๋ว อันใดก็ว่าไป เออ เออ อันใดก็ว่ากั๋นไป มันบ่ถูกอย่างใด ปี้ฮู้สอง น้องฮู้นึ่ง เนาะ แม่แก้วเนาะ เออ ถูกต้อง โอ้ เหมาะ เนี่ย อี่แม่ว่าเหมาะ เออ อี้กะ แม่แก้วเฮา เอาบ่กั๋ว เอาบ่กั๋ว มันโทรไป ยังมันก็สอนดี น่ากะเนาะ เออ ถ้าว่าลูกเณรบ่สอนจะอี้ไปฮู้เรื่อง อี้ไปฮู้หยัง ไปบอกอย่างนี้ เอาไปเนี่ยไปเลย แต่เขาฮู้อันนี้ ดีถูกต้อง ครับ ครับ ยินดีแม่เน่อ จ้า จ้า แม่เป๋นก๋ำลังใจ๋เน่อ ยินดีเน่อแม่เน่อ เจ้า เจ้า แม่แก้ว 100% แม่แก้ว แม่แก้วสิงห์แก้ว เจริญปอน เจ้า แก้วเข้าใจ๋เน่อแม่ เอ้า มาแถม เอ้า มาแถมแก้วละ เจ้า ตะกี้ โอ้ ดีทุกอย่าง เวลาใดได้ทั้งนั้น สมาธินะเจ้า เออ น่ากะ ได้ มันได้หมดนะเจ้า ดีนะเจ้า เออ เอา บ่ใจ้ เออ บ่ใจ้แม่สุแก้วลูก อัน เออ อันนั้นแม่น้อมลูก มาทำบุญ อัน บิณฑบาต อันเนี้ย หน้าบ้านนี่เจ้า เออ เจ้า กราบไหว้สาเด้อแม่ เดี๋ยวทำบุญก็อยู่นะ เดี๋ยวฝากแม่เพนไปเด้อ ได้ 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 เจ้า ครับ กราบไหว้สาเด้อเจ้า สาธุ สาธุเจ้าแม่ ครับ มีประโยชน์มากหลายเด้อ ครับ โอ้ ตอนได้ฟังน้ำฟังธรรมนี่นะ มันเป๋น กุศลนะเจ้า อ้าว ยินดีแม่เน่อ เจ้า สาธุ สาธุด้วยแม่เจ้า แม่สุแก้ว เจ้า ศรีราพร ศรีเตี้ย แม่น้อม สุภาวงศ์ แม่น้อม แม่น้อม เป๋นจาใดพ่อง โทรมาพ่องเน่อ ถ้าได้ฟังอยู่ เป๋นจาใดพ่อง เจริญปอน เจ้า ไหว้สาเจ้าแม่เจ้า แม่พิสมัย เขื่อนคำแสนมาแล้ว เจ้า แม่เปิ้งใจ๋แล้วแม่ชอบเลยตี้อันนั่งภาวนานี่นะ แม่เนี่ยวันน่ะเนี่ย โอ้ อยู่บ้านนี่ก็ตี 3 แม่ก็เนี่ย ดีก่ะ ดีก่ะ แล้ววันนี้แม่ก็ได้ไหว้พระกับลุงเน้นละ ครับ เอาแม่เนี่ยมาตลอดนะ กำเดียวเข้าพรรษานี่แม่ไปนอนวัดกั๋นนะ 10 กว่าคนนะเจ้า โอ้ เตรียมครัวแล้ว เตรียมผ้าเตรียมครัวจะไปนอนแล้วเนาะ อ๋อ เตรียมผ้าเตรียมครัวกั๋นละก่ะ เอา ไปครับผม โทรศัพท์แม่ มันบ่ดีเน่อ มันอะหยังก็ อันลูกสาวเข้าหารหัสบอกว่า แล้วก็เบอร์นั่นน่ะ ตี้จะโอนนั่นน่ะ อยู่ไหนนี่ อยู่ตี้รอหลานสาวมาวันนี้ก่อนเนาะ ได้ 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 บ่เป๋นหยัง เจ้า เจ้า ครับ ได้แม่ก็ขออนุโมทนาบุญด้วยนะเจ้า ครับ เจ้า ก็ดูแลสุขภาพด้วยค่ะ นอนบ่กี่ชั่วโมงเนี่ย ขอบคุณนะแม่ เจ้า เจ้า ไหว้สาเจ้า ครับ เจ้า ครับ แม่พิสมัย เขื่อนคำแสน นี่ก็นางแล ลำปางเน่อ ลำปาง โอ้ แม่ศรีกูล แม่ศรีกูล มีไหน แม่ฟองละออ มีไหน แม่น้อมใจ๋โทรมาด้วยครับ แม่ต๋า แม่ต๋าน้อย แม่น้อมหายยังครับ หายแซบกั๋นไปนี่เนาะ โอ้ แม่น้อม สุภาวงศ์อะครับ แม่ศรีกูล ตัน น้าก็เขยหน่อ โทรเข้ามา อ้าว ใผจะโทรเข้ามาก็ตานอยู่เน่อ 0837611775 0837611775 เป๋นน้าเขยหน่อ ตะคืนนี้อาตมาเข้ารายก๋านธรรมะคลายเครียด ตะคืนนี้ก็ จินาวงศ์ จะอยู่สัก 5 ทุ่ม ลุงหนุ่ยบ่อยู่ ก็รายก๋านมันจะกล่อยไป อาตมาก็เลยประคับประคองกั๋น มีปี้พิสมัย มีอาจ๋ารย์สมัคร แม่พรป่าเศร้านะ อยู่ตวยกั๋น ก็ประคับประคองกั๋นเถิงเตี้ยงคืนน่ะ ศรัทธาญาติโยม หนานเจ็ดสีไปไหนครับตะคืน ป้อหนานเจ็ดสีก็มา ป้อหนานเจ็ดสีเปิ้นก็เข้ารายก๋านได้สัก 4 ทุ่มป๋าย เปิ้นก็ลาเนี่ย ป้อหนานเจ็ดสีทีวีเพื่อคุณ เปิ้นก็มาเหมือนกั๋น แต่เปิ้นบ่ได้อยู่อย่างเฮา เฮาก็จะไปละเปิ้น จะไปละเปิ้น ก็บ่มีใผจะมาประคับประคอง ก็เลยประคับประคองกั๋นจ๋นเถิงเตี้ยง เตี้ยงแล้วมันก็บ่ใจ้ว่ามันหลับแต่ หนานเจ็ดสีนี่เจ้แต่เป่าจู้ประคับโทม เตี้ยงแล้วมันก็เปื้อเฮามาแล้วมันหลับ เจริญปอน เจ้า ครับ ฟังเจ้าเหรอเจ้า ฟังแต่เจ๊าแล้วเนาะ เจ้า ฟังใจเด้อ จากตางใดแม่ จากตางใด จากตางใด เจ้า ฮะ อ๋อ จากก่อน อ๋อ แม่สุทัศน์กะ เจ้า ครับ แม่สุทัศน์ ดีมูล หายแซบไปนี่แม่อะ เปิ้นอยู่บ้านน่ะครับ แม่สุทัศน์นะครับ อ๋อ ฟังอยู่เนาะ ครับ จะไปทำบุญตี้ไหน ก่อนพรรษานี้ ก่อนพรรษานี้ผมก็จะข้าเนี่ย เปิ้นหล่อเตียนนะครับ จะไปก็โตตรงอย่างนั้นจ้ะ ขอได้บุญนักๆ เนอะแม่เนอะ ครับ ครับ ยินดีแม่สุทัศน์เนอะ แม่สุทัศน์นี่เปิ้นอยู่บ้านอะหยังครับ ครับ แม่สุทัศน์ ดีมูล แสนพรหม แม่วาง แม่บ่าอุ้ม แม่วาง แม่วาง เจริญปอน ว่า แม่น้อม มาแล้วบ่ เจเจถามหาธรรมะตะกี้ แม่น้อมมีน้อยนี่เหรอ เจมาเป่า เป่าเจเจ เอาเป่าหื้อแม่น้อมก่อนเนาะ เตียวมาเด้อ หื้อเตียว เตียวมาเน่ออีก เออ อู้ แต่หม้อใก้แจ้งอะ แม่น้อม บ่าเดี่ยวนี้แจ้งของตี้ แจ้งของตี้แล้วบ่ หือ เอาหือน่ะ ดีเจบอกว่าหื้อแม่น้อมหายไปเวยเด้ออิ แม่น้อมว่าเตียวว่าเป่าหื้อกำ เอาขวกซุยเน่อวะ แม่น้อมว่า ยินดีแม่น้อมเน่อ หายเวยๆ เน่อแม่น้อม ครับ แม่น้อมสุภาวงศ์ เออ เป๋นนักมวยเนาะ เป๋นกำลังใจ๋ คนเฮาเนี่ยเปิ้นว่าเกิดแล้วแก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ไป ไผไปมัน เออ ยังบอกว่าต๋ายมันจอดแถวไปว่าให้เขาจะจัง เจริญปอน ค่ะ พระอาจารย์ เอ้ย แม่ก็ เออ แต่ว่าแม่ที่ว่า แม่ก็ว่า เออ อ้าว อยาก ได้ อยากได้คาถาทิพย์เนาะ ตุ่มได้หล่อนี่บ่โทรหาครูบาล็อกสักคนเลยแต๊ เอนแต่ตังตุ่มได้หล่อเนี่ย แม่โทรจากไหนแม่ แม่โทรจากไหน แม่โทรจากลำปางเจ้า แม่หยัง แม่คำเจ้า แม่คำ เจ้า กำเดียวกั๋นเน่อ เดี๋ยวจะบอกหื้อเน่อ เจ้า ครับ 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 ยินดีเน่อแม่เน่อ กำเดียวเน่อ ตุ่มได้ แถมสักสายนึ่ง อ่ะ มา ตุ่มได้หล่อนี่เปิ้นเอนนะ เปิ้นบ่โทรเข้ามาหาครูบาล็อกปานเดียวนั้นเลยนะครับ สายเดียวเน่อ เจริญปอน เอาไว้นะเจ้า อ้าว ครับ เออ ก็จะย้ายตู้ประจำชั้นเนาะ ตุ่มได้หล่อนี่เปิ้นเอน ครับ โยมเอาพระเจ้า อันวันนึ่ง เจ้า คือกับโยมของเปิ้นเขา โยมเขาพระเจ้านะเจ้า อันเป๋นติละปะนะนังออก มหาอุปคุตตะเถระเข้าใจ๋ กำโยงเขาเจ้าเนาะ อ๋อ กำโยงเขาเนาะ เจ้าไว้หน่อยเนาะ ครับ อิมังโอทะนะปิณฑะทานัง ภิกขาหาระทานัง มหาอุปคุตตะเถระสัพพัญญังเต มาติ มาตุติ เอวิ อิมังโอทะนะปิณฑะทานัง ภิกขาหาระทานัง มหาอุปคุตตะเถระสัพพัญญังเต มาตุติ จบรายก๋านนี้ฟังรายก๋านของครูบาบริษัทเนาะ เอ้า ขอบคุณเน่อ ขอบคุณเน่อ ยายน้อยกาดนัด มาละ อ่ะ อาตมาขอพักสายก่อนเน่อ ศรัทธาญาติโยม เพราะเวลามันเหลือหน่อยเดียว อาตมาจะ ก็เดี๋ยวก่อนเน่อ อาตมาจะบอกคาถาเก็บดอกหื้อกับแม่คำลำปางก่อนเนาะ เพราะเวลาเหลือนิ้วเดียว กำเก็บดอกเน่อแม่เน่อ กำเก็บดอก อันนี้เอาของตุ๊ลุงยองมานะ เอาของหลวงลุงชัยวัฒน์ นาคเสโน เอาของตุ๊ลุงยองมา เปิ้นว่าอี้ก่อน กำเก็บดอก ก่อนตี้จะเก็บดอกนะ เปิ้นหื้อว่าไงอี้เน่อ หักกิ่งโก๋ ลงมากิ่งก๋า หื้อลาจากต้น หื้อหล่นจากใบ ข้าขอเจิญไปนิพพานเต๊อะเจ้า หักกิ่งโก๋ ลงมากิ่งก๋า หื้อลาจากต้น หื้อหล่นจากใบ ข้าขอลาไปนิพพานเต๊อะเจ้า มีกำเก็บดอกเน่อ กำเก็บดอก อันนี้ สืบทอด หลวงลุงเปิ้นบอกมาแล้ว อาตมาเพื่อญาติโยมแหมกำเน่อ อาตมาก็นึกว่ามันจะมาเฮานี่ไก่เนาะ จะมากูดตัดเฮา เออ พอดีมีอยากได้ ดี เปิ้นจะได้สืบไปแถม เออ ของอี้เปิ้นสืบไปแถมเนาะ ขอบคุณเน่อ แม่คำนะ ลำปาง ลำปางแหน เออ ลำปางแหนว่ะ ก็ได้จะเล่นปากมันเน่ ดี โอ้ย เนาะ วันนี้ก๋านอู้ก๋านจ๋า โธ่ ถ้าบ่มีกาแฟนี่ต๋ายเน่อ ศรัทธาญาติโยม ตะกี้ต๋อนตี้ไหว้พระตะกี้นะ มันหมึนไปกำนึ่ง ไหว้พระนะ โอ้ เอาว่าถูกว่านี่ มันจะบ่ฮู้คิงไปกำนึ่ง ศรัทธาญาติโยมฟังแล้วน่าจะ เขาน่าจะฟังไปฟังตี้นี่นะ ต๋อนตี้ไหว้พระ โอ้ เฮาก็สังเกต โอ้ อะหยัง เข้าโคเข้าเหล่าไปอะก้าไอ้เนาะ โอ้ ถ้ามันบ่ถูก ขอสุมาอภัยเน่อ ก๋านไหว้พระสวดมนต์ตะกี้นะ ถ้ามันผิดไปนะ ขอสุมาเน่อ วันนี้ตึงยอมฮับว่าตะคืนนี้มันหลับน้อยแล้วไปเนาะ คืนนี้หลับน้อย ถ้าว่าหากว่าอาตมาหมึนไปตะกี้ ตึกอยู่ ฟั่งรวบรวม ฟั่งเพิ่มสติสตังค์เฮาปิ๊กคืนมา เอ๊ะ บ่าลังจะเข้าโคเข้าเหล่าไปแค่นี้ ต๋อนไหว้พระตะกี้ เออ ถ้ามันเข้าโคเข้าเหล่าไป ขอสุมาอภัยเน่อ ดกอันนั้น ดกกาแฟไปแล้วนะ ศรัทธาญาติโยม ใส่กาแฟไปแล้วนะ ต๋อนนั้นว่าจะฮิมึนตึกอยู่นะตะกี้นะเนาะ โอ้ ต๋อนไหว้พระตะกี้นึกว่าไปบ่ไหวแล้วก้า แต่อย่างใดก็เปื้อศรัทธาญาติโยมเนาะ สุขชาวประชา อาตมาจะคุ้มภัย เถิดศรัทธา อาตมาจะคุ้มภัย กำเดียวปะกับรายก๋านของท่านอาจ๋ารย์วรรณชัย ชยานันโท รายก๋านธรรมะจากยอดดอย ต๋อนนี้เปิ้นมาท่าอยู่แล้วเนาะ อาจ๋ารย์ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง มาจากยอดดอย ศรัทธาญาติโยมก็ท่าฟังกั๋นลำดับต่อไปเนาะ อาตมาหันว่าพอสมควรแก่กาลเวลา ขอนำรายก๋านแสงธรรม เสียงแสงอรุณ พาศรัทธาญาติโยมไป เอาไว้อาทิตย์หน้าปะกั๋นใหม่ โชคดีมีชัย จงเป๋นของศรัทธาญาติโยมทุกท่าน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง